ఈ సీక్రెట్ బయటకు వస్తే మనం ఎప్పటికీ పవర్లోకి రాలేము. హలో, నేను చెప్పేది జాగ్రత్తగా వినండి. ఐల్ కీప్ ఇట్ సింపుల్. మీ సీక్రెట్ ఒకటి మా దగ్గర ఉంది. కాల్ని రికార్డ్ చేయడానికి ట్రై చేశారా? పూర్తిగా కుదరలేదు. ఎందుకు? ఎందుకంటే కాల్ ఆస్ట్రేలియా నుంచి వచ్చింది. సే వాట్? నేను స్టూడెంట్స్ అసైన్మెంట్స్ అండ్ ప్రాజెక్ట్స్కి హెల్ప్ చేస్తుంటాను, బట్ ఫ్రీగా కాదు. నువ్వు మరీ కమర్షియల్ అయిపోతున్నావు. 2 daysలో సెమిస్టర్ ఫీజ్ కట్టాలి, $12,000. ఓకే, ఎవరి వాళ్ళు? ఇది పెద్ద మాఫియా. మన ఊర్లో రోజువారీ వడ్డీ టైప్. సారీ బ్రో, ఈ మంత్ మనీ అడ్జస్ట్ చేయలేకపోయా. డబ్బు అప్పు తీసుకున్నాడు. కుర్ర వెధవ. ఈ సీక్రెట్ గాని బయటకు వస్తే మనం ఎప్పటికీ పవర్లోకి రాలేము. కావాల్సినంత డబ్బు వస్తుంది, పని పూర్తి చేయండి. ఎలా అయినా సీక్రెట్ మన చేతికి రావాల్సిందే. హే సియా, ఏం ఆలోచిస్తున్నావు? ఈ టైం ఇలా ఆగిపోతే బాగుంటుంది కదా. సియా, ఐ లవ్ యూ. ఐ లవ్ యూ టూ. సో ఆ మనీ ఆ లాకర్లు ఎందుకుందో నీకు తెలియదు. మేబీ ఆ సీక్రెట్ ఆ అమ్మాయి దగ్గరే ఉందేమో. నీకు ఇంకా ఎలగలేదా? నా మీద ప్రైజ్ మనీ కూడా అనౌన్స్ చేశానండి సియా. సకింగ్ అవర్ ఓన్ బాల్స్. ఒక ఐడియా చెప్పనా? ఏంటది? మనం వెళ్ళి ఆ మనీ తెచ్చుకుందాము. వీడి వెనక ఎవడో ఉన్నాడు. మన వెనక పవర్లో ఉన్న పార్టీ ఉంది. ఈ విషయంలో ఎవరు ఇన్వాల్వ్ అయినా వాళ్ళని చంపేస్తారు. మరి ఇప్పుడు ఎలా? ఐ హ్యావ్ ఎ ప్లాన్. అయ్యో రామ్, వాట్ ఈస్ హ్యాపెనింగ్? Shoot that bitch! వాట్ నెక్స్ట్? మీరు వెతుకుతున్న సీక్రెట్ మాకు దొరికింది. ఈ టైంలో జోక్ లేకు. Merry Christmas.